안녕하세요. 꽃님 할미예요. 혀의 위치에 따라 건강이 달라진다는 거 알고 계신가요? 원래 혀의 위치는 입을 다물고 혀 끝은 윗앞니 뒤쪽, 혀 전체는 입 천장에 붙는 게 정상이랍니다. 그런데 혀가 아래로 떨어져 있으면 턱이 아프고 두통이 생기고 심하면 코골이와 수면무호흡까지 생길 수 있어요. 또한 치아 배열이 틀어지고 얼굴 모양에도 영향을 준답니다. 심지어 발음이 어눌해지거나 소화가 잘 안 되는 경우도 있죠. 작은 습관이지만 혀 위치만 올바르게 해도 건강과 자세, 말투까지 좋아질 수 있어요. 입을 다물고 혀 끝은 윗앞니 뒤쪽에, 혀 전체는 입 천장에 살짝 붙이세요. 건강한 습관, 꽃님 할미와 함께 만들어가요. 구독, 좋아요 눌러주시면 더 좋은